ค่ะ สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสุผู้สุคนเนาะค่ะพี่น้อง ก่อนอื่นกะขอน้อมอนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญที่ได้เดินทางไปเฮ็ดมามื้อนี้เนาะค่ะพี่น้อง ขอให้ไปหนุนดวงเปิดโชคเปิดลาภให้พี่น้อง FC พี่น้องเบิดสุผู้สุคนค่ะ วันที่ 16 กรกฎาเนาะค่ะพี่น้อง ผู้ใดที่จะเล่นหวยก็ขอให้มีโชคมีลาภเด้อพี่น้อง เฮงๆรวยๆ มีเงินใช้หนี้ใช้สินค่ะ อนุโมทนาสาธุค่ะพี่น้อง สาธุ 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 กะมื้อนี้เช่นเก่าเช่นเดิมค่ะพี่น้อง พาพี่พาน้องเนาะค่ะ สะสมแต้มบุญเนาะค่ะพี่น้อง สะสมแต้มบุญเนาะค่ะ เพื่อที่จะไปแลกเป็นตัวเลขโชคลาภเนาะค่ะ แนวทางเนาะค่ะ แนวทางรัฐบาลก็ให้คือเก่าหั่นล่ะพี่น้อง สำหรับผู้ใดที่ร่วมถวายผ้าไตรมากะอนุโมทนาสาธุเนาะค่ะพี่น้อง เฮงๆรวยๆค่ะ งวดนี้ก็ขอให้แตกสามตัวตรงเนาะค่ะ เลขวัดเขาสิงโตเนาะค่ะพี่น้อง ผู้ใดที่ได้แนวทางวัดเขาสิงโตเนาะค่ะ ก็จะเป็น 791 เนาะค่ะพี่น้อง อย่างที่เห็นในคลิปเนาะค่ะ ผู้ใดเฮ็ดก็ผู้นั้นได้เนาะค่ะบุญ ผู้ใดบ่เฮ็ดก็บ่ได้เนาะค่ะพี่น้อง ศีลทานภาวนาค่ะ อย่าให้ขาดเด้อพี่น้อง ก็จะประมาณนั้น ผู้ใดสิว่าหยังก็บ่ต้องสนใจเนาะค่ะ เดินสายทำบุญสร้างบารมีให้โตเฮาเองเนาะค่ะพี่น้อง ผู้ใดสิว่าหยังก็บ่ต้องไปสนใจเนาะค่ะพี่น้อง เฮาทำบุญจั่งใดเฮากะมีโชคมีลาภอยู่แล้วเนาะค่ะพี่น้อง ขออนุญาตบอกเส้นทางบุญเนาะค่ะ ถ้าบ่มีหยังคลาดเคลื่อนเนาะค่ะพี่น้อง กะน่าจะประมาณนี้ล่ะพี่น้อง เพราะว่ากะพยายามที่จะเคลียร์งาน แล้วกะอิหยังให้มันเรียบร้อยเนาะค่ะพี่น้อง อาทิตย์ที่จะถึงนี้เนาะค่ะพี่น้อง จะเดินทางไปวัดแม่ย่าซอมเนาะค่ะ ด้วยใจที่ศรัทธาเช่นเก่าเช่นเดิมค่ะพี่น้อง เจี๊ยบจะเดินทางไปวัดแม่ย่าซอมเนาะค่ะ ก็จะเดินทางช่วงวันเสาร์ตอนเย็นๆเนาะค่ะพี่น้อง ก็จะไปหาโรงแรมรีสอร์ทนอน แถวสระแก้วเช่นเก่าเช่นเดิมค่ะ ความพยายามอยู่ไส กะความพยายามก็อยู่หั่นล่ะพี่น้อง บวกกับความสำเร็จเนาะค่ะพี่น้อง กะศรัทธาค่ะ ยังศรัทธาแม่ย่าซอมเหมือนเดิมค่ะพี่น้อง ยังศรัทธาต่อองค์เทพเทวาสิ่งศักดิ์สิทธิ์เหมือนเดิมค่ะพี่น้อง ผู้ใดที่จะไปตำลาวตำนอยมื้อแลงกะขอให้มีโชคมีลาภเด้อพี่น้อง แนวทางได้จั่งใดกะจะให้อีกที สมองบ่ค่อยดีเนาะค่ะพี่น้อง สมองบ่ค่อยจูนปานใด ตื่นตั้งแต่เช้าๆ ทำบุญแต่เช้าได้สามวัด วันที่ 4 เนาะค่ะ กำลังจะเดินทางไปก็จะเป็นวัดละหาดไร่เนาะค่ะพี่น้อง เฮาไปขอเพิ่งบารมี กราบเอาบารมีเนาะค่ะ หลวงปู่ทิมเนาะค่ะ พระเกจิแห่งเมืองระยองเนาะค่ะพี่น้อง ไหล่ก็บุด ไหล่ก็สิหลุดแล้วล่ะ ขับรถหลาย ก็ประมาณนั้นล่ะ เพราะว่ากะบ่ได้เดินทางมาวัดละหาดไร่โดนแล้วเนาะค่ะพี่น้อง เพื่อได้สามตัวตรง ลาวพัฒนา ตำลาวมื้อแลงเนาะค่ะพี่น้อง ใดๆก็ตามแต่ทุกสิ่งทุกอย่างมันกะขึ้นอยู่กับบุญที่เฮาเฮ็ดนี่ล่ะพี่น้อง มันบ่เกี่ยวกับไผดอก บางเทื่อซ่อยเหลือคนไปล่ะ เขาแบบบ่เห็นค่าของเฮาเนาะค่ะ กะตัดหางปล่อยวัดมันไปโลดค่ะ บ่ต้องเสียดายเนาะค่ะพี่น้อง มื้อวานเนาะค่ะ บางคนกะได้เบิ่งในคลิปก็มีดราม่าเนาะค่ะพี่น้อง กะนู่นนี่นั่น กะแล้วแต่เนาะค่ะพี่น้อง แล้วแต่จะพิจารณาเนาะค่ะพี่น้อง การที่คนเฮาลองใจคนคนหนึ่งเบิ่งเนาะค่ะ ลองบ่ซ่อยมัน บ่ให้เลขมันจัก 2-3 เดือนนี่ เดี๋ยวมันก็แสดงธาตุแท้ออกมาเอง คำว่าศรัทธาอย่างเดียวบ่ได้นะจ๊ะ ศรัทธาอย่างเดียวบ่ได้ค่ะพี่น้อง คนเฮาต้องสร้างบุญสร้างบารมีให้เจ้าของนำ อย่าศรัทธาอย่างเดียว เจี๊ยบเป็นคนที่แบบเบิ่งการกระทำเนาะค่ะพี่น้อง เป็นคนที่เบิ่งคนจากการกระทำเนาะค่ะ บ่แม่นคำเว้า เพราะว่าคำเว้าของคน มันจะปรุงแต่งไปในทิศทางสวยงามจั่งใดก็ได้ แต่การกระทำนี่มันเฮ็ดยากค่ะ บางคนก็ว่าข้อยสร้างภาพ ก็ลองสร้างภาพแบบคือข้อยเบิ่งเนาะค่ะพี่น้อง เดินทางประมาณ 600 กิโลเนี่ย สระแก้วเนี่ย อรัญญประเทศติดเขมรเนี่ย ลองสร้างภาพแบบคือข้อยเบิ่งเนาะค่ะ เพราะว่าทุกสิ่งทุกอย่างข้อยบ่ได้แคร์ บ่ได้สนใจอยู่แล้วค่ะ ผู้ใดสิว่าจั่งใดก็ซ่างเนาะค่ะ ผู้ใดที่เขาศรัทธาเขาก็ยังร่วมทำบุญเหมือนเดิมค่ะพี่น้อง ข้อยก็ให้แนวทางเหมือนเดิมค่ะพี่น้อง สำหรับพี่น้องผู้ใดที่แบบถ้าเขามาเนาะค่ะพี่น้อง ถ้าเขามาแล้วข้อยบ่ให้แนวทางก็สาปแช่งข้อยว่าบ่ให้ถืกเลข งวดนั้นก็เว้าแบบนี้ ข้อยก็ถืกสามตัวตรงเนาะค่ะพี่น้อง ข้อยขอเว้าอีกอย่างเนาะค่ะพี่น้อง ก่อนจะดูถูกเจี๊ยบหรือว่าดูถูกคนอื่นเนาะค่ะ ที่เขาแบบจั่งใดเดีย สิว่าเขาด้อยกว่าหรือจั่งใดก็ตามแต่เนาะค่ะ การที่ดูถูกผู้อื่นมันเฮ็ดให้รู้ถึงกระบวนสันดานลึกๆเนาะค่ะ ของคนคนนั้นก็จะประมาณนั้นล่ะ ข้อยเป็นคนเว้าสไตล์นี้อยู่แล้วค่ะ ตรงๆ เข้าใจง่ายๆค่ะ ผู้ใดที่ติดตามข้อยมาในระยะปี 2 ปี น่าจะ 2 ปีแล้วล่ะพี่น้อง ที่ข้อยเฮ็ด YouTube เพียงแต่ข้อยบ่ค่อยได้ลงคลิปหวยคือสมัยแต่กี้ ลองข้อยลงคลิปหวยนี่ยอดวิวข้อยพู้นพุ่งทะลุฟ้าพู้น คือปีที่แล้วอะ กับหว่างต้นปีอะ ข้อยบ่ได้ให้ เพราะว่าเนื่องด้วยสุขภาพหลายๆ สิ่งหลายๆ อย่าง ก็ให้มาหลายแล้วเนาะค่ะพี่น้อง ให้มาหลาย ให้แบบจนเบิดหนี้เบิดสินละบางคนน่ะ ปีที่แล้วกับปีนี้ จากคนที่แบบบ่เคยมีโชคมีลาภ บ่เคยถืกเลข อันนี้ฝากไปให้คิด แล้วก็พิจารณาเบิ่งเนาะค่ะพี่น้อง จากคนที่บ่เคยมีโชคมีลาภ บ่เคยถูกหวย ได้โชคลาภจากข้อยไป ถูกหวยเป็น 10 กว่างวด 20 งวดเนาะค่ะพี่น้อง ทำบุญนิดๆ หน่อยๆ ก็บ่อยากเฮ็ด ก็บ่ได้ว่าเนาะค่ะพี่น้อง ก็แล้วแต่เจ้าพิจารณาโลด เพราะว่าปกติแล้วเนาะค่ะพี่น้อง อย่างที่เห็นค่ะ เงินในการเดินสายทำบุญ เงินเติมน้ำมันก็เงินข้อย เงินบวงสรวงก็เงินข้อย เงินซื้อของไหว้ ผลหมากรากไม้ หมากพลู นางรำ ทุกสิ่งทุกอย่าง ยันเงินใส่ซองก็เงินข้อย เงินถวายพระสงฆ์องค์ข้าเจ้าก็เงินในกระเป๋าข้อย เงินที่ข้อยได้จากโชคลาภ เงินที่ข้อยเฮ็ดการเฮ็ดงานได้ ข้อยก็เลยไหว้ ไหว้ด้วยใจที่ศรัทธาของข้อยเนาะค่ะ โครงการข้อยบ่มีหยังดอกพี่น้อง ก่อนเข้าพรรษาก็ถวายผ้าไตร ถวายผ้าไตรชุดใหญ่ แล้วก็ชุดเล็ก แล้วก็เทียนพรรษาเนาะค่ะ วันอาทิตย์นี้ตั้งใจว่าจะไปถวายปัจจัยที่ได้จากโชคลาภเนาะค่ะพี่น้อง อาทิตย์นี้เนาะค่ะ อยู่พระมหาเจดีย์เนาะค่ะ ซอยเพิ่นสร้างพระมหาเจดีย์เนาะค่ะพี่น้อง จะเป็นที่ใดก็ติดตามในคลิปเนาะค่ะพี่น้อง เพราะว่าเพิ่งไปครั้งแรกเนาะค่ะพี่น้อง มันก็แปลกอยู่เด้ มื้อข้อยไปนอน ถือโอกาสเว้ามากแด่จักหน่อยเนาะค่ะพี่น้อง ผู้ใดฟังก็ฟังเนาะค่ะพี่น้อง มันเป็นเรื่องปาฏิหาริย์เนาะค่ะ ข้อยไปนอนอยู่รีสอร์ทเนาะค่ะพี่น้อง ข้อยก็ฝันเห็นท่านปู่พญานาคราชเนาะค่ะ ท้าววิรูปักษ์เนาะค่ะพี่น้อง ความเชื่อศรัทธาเนาะค่ะ เพราะว่าข้อยเป็นคนที่แบบศรัทธาต่อองค์ท่านปู่ แล้วก็องค์แม่ย่าพญานาคราชทุกๆ พระองค์เนาะค่ะพี่น้อง โดยเฉพาะตระกูลกัณหาโคตมะเนาะค่ะ นาคเฝ้าทรัพย์ นาคสีดำเนาะค่ะพี่น้อง ก็จะประมาณนั้นล่ะค่ะพี่น้อง ข้อยเป็นคนที่ศรัทธาต่อพญานาคแฮงเนาะค่ะพี่น้อง โชคลาภที่ข้อยได้มาก็ล้วนแล้วแต่มาจากท่านปู่พญานาคราช แล้วก็ปู่ท้าวเวสสุวรรณเนาะค่ะพี่น้อง องค์เทพเทวาสิ่งศักดิ์สิทธิ์ตามสถานที่ต่างๆ ที่เพิ่นเมตตาข้อยเนาะค่ะพี่น้อง สิ่งเดียวที่จะนำไปเบิกเป็นตัวเลขโชคลาภได้ก็คือบุญเนาะค่ะ เอาบุญไปแลกเอาค่ะ บ่จำเป็นต้องบนบานศาลกล่าวเนาะค่ะพี่น้อง เอาบุญไปแลกเอา บ่จำเป็นต้องบนบานศาลกล่าวเนาะค่ะพี่น้อง สิ่งศักดิ์สิทธิ์องค์เทพภพภูมิแห่งทิพย์อะ เพิ่นอยากสร้างแต่บุญสร้างบารมีกับคนที่มีจิตใจที่เป็นบุญเป็นกุศลเท่านั้นเนาะค่ะพี่น้อง โชคลาภบ่ต้องห่วงค่ะ เพิ่นเทให้อย่างแน่นอนเนาะค่ะพี่น้อง ก็ประมาณนั้น อ่ะ เว้าเรื่องความฝันออกนอกเรื่องอีกละ เว้าเรื่องความฝันก็ฝันเห็นท่านปู่ท้าววิรูปักษ์เนาะค่ะ ตอนที่ไปนอนรีสอร์ทก็เลยได้เดินทางไปพระมหาเจดีย์แห่งนั้น ความฝันก็ฝันว่าได้ลงแม่น้ำโขงเนาะค่ะพี่น้อง ฝันเห็นท่านปู่ได้ลงแม่น้ำโขงเนาะค่ะพี่น้อง แล้วก็ฝนก็ตกแฮง ข้อยก็เปียกเบิดเนาะค่ะพี่น้อง จังหวะจังใดบุไปเห็นเพิ่นเอาหินมาจากแม่น้ำโขงเนาะค่ะ อยู่พระมหาเจดีย์ หินที่เพิ่นจะสร้างพระเนาะค่ะ พระอุปคุตเนาะค่ะ ก็มาจากแม่น้ำโขง ทุกสิ่งทุกอย่างบ่แม่นเรื่องบังเอิญ ผู้ใดจะเชื่อบ่เชื่อ ผู้ใดจะศรัทธาบ่ศรัทธาก็แล้ว ทุกสิ่งทุกอย่างที่เกิดขึ้นในชีวิตข้อยเนาะค่ะพี่น้อง หรือชีวิตพี่น้องเอฟซีสายบุญ บ่แม่นเรื่องบังเอิญเนาะค่ะ ล้วนแล้วแต่มาจากบุญสัมพันธ์เนาะค่ะ บุญแต่อดีตชาติก็ได้เนาะค่ะพี่น้อง มันก็เกี่ยวพันละนากันอยู่หั่นล่ะพี่น้อง ผู้ใดเชื่อก็เชื่อ บ่เชื่อก็แล้ว แต่เจี๊ยบศรัทธาต่อองค์ท่านปู่แฮง เพราะว่างวดที่แล้วก็บอกแล้วเนาะค่ะ ผู้ใดที่ติดตามคลิปเจี๊ยบ เจี๊ยบก็บอกแล้วว่าเจี๊ยบจะให้เฉพาะคนที่ถวายผ้าไตร งวดนี้เจี๊ยบก็ให้เฉพาะคนที่ถวายผ้าไตรก่อนเนาะค่ะพี่น้อง สำหรับแนวทางรัฐบาล วัดเขาสิงโต ผู้ใดบ่ได้ถวายผ้าไตรก็ให้ช้าแหน่จักหน่อย ก็ขอโทษขออภัย บางเทื่อก็อาจจะหลงจะลืมเนาะค่ะพี่น้อง เพราะว่าเดินทางไปหลายสถานที่เนาะค่ะพี่น้อง ก็จะประมาณนั้นล่ะ ใดๆ ก็ตามแต่เนาะค่ะ ทำบุญสร้างบารมีให้เจ้าของ เฮาเฮ็ดเฮาก็ได้ บ่มีผู้ใดมาได้กับเฮาดอก มื้อนี้ก็วันที่ 4 เนาะค่ะ วันที่ 4 เนาะค่ะ จะไปขอแนวทางโชคลาภลาวพัฒนา ตำน้อยตำลาวตำหยังก็ตามแต่ มื้อนี้จะให้ครบสามตำเลยเนาะค่ะพี่น้อง ตำน้อยก็ขอให้เข้าสามห้องรวด ยันลาวพัฒนา ยันตำลาวเนาะค่ะพี่น้อง ก็จะประมาณนั้นค่ะพี่น้อง ลูกหลักเทวดาบ่จำเป็นต้องเฮ็ดหยังมากมายดอกค่ะพี่น้อง เดินสายทำบุญอย่างเดียวเนาะค่ะพี่น้อง บางท่านก็ถามเข้ามาว่าข้อยมีการมีงานเฮ็ดบ่ ข้อยก็มีการมีงานเฮ็ดอยู่นั่นล่ะพี่น้อง ข้อยจัดการเวลา จัดสรรเวลาของข้อยได้ ข้อยนี่อยากไปตีกอล์ฟสิตาย อยากไปตีกอล์ฟ อยากไปออกกำลังกายสิตาย ข้อยยังโยนถิ่มเลย ข้อยเข้าวัดดูหลาย บางเทื่อก็อยากไปแบบ จั่งใดดี อยากไปออกกำลังกายโน่นนั่นนี่ มันก็บ่มีเวลาเนาะค่ะพี่น้อง ก็ถือว่าเดินสายทำบุญก็ได้ออกกำลังกายเนาะค่ะ ก็ประมาณนั้นล่ะ มื้อนั้นก็ไป อุทยานเนาะค่ะ สะเดาะก๊อกโทมเนาะค่ะพี่น้อง แม่นบ่พี่น้อง คันเว้าบ่เป็นเว้ายากยาก มันลิ้นพันกันเนาะค่ะพี่น้อง ก็ประมาณนั่นล่ะ เป็นอีกหนึ่งสถานที่เนาะค่ะ ที่แบบ จั่งใดดี ไปแล้วมันมีมนต์ขลังดีเนาะค่ะพี่น้อง หม่องใดก็ตามแต่เนาะค่ะ ที่เป็นสถานที่โบราณมักจะมี กับผีค่อนข้างที่จะเยอะแน่ แล้วก็องค์เทพเทวาสิ่งศักดิ์สิทธิ์ ผีบรรพบุรุษเฮาก็เยอะเนาะค่ะพี่น้อง มันก็ความเชื่อความศรัทธาไผมันเนาะค่ะพี่น้อง ถ้าสิย้านผีย้านคนดีกว่า คนนี่มันตั๋วมันตอแหลสิตายคนนี่ ผีมันยังคุยง่ายกว่าคนเด้ สำหรับข้อยน่ะ สู้กับผียังดีกว่าสู้กับคน ผีบ่ค่อยได้สู้ดอกเนี่ย คุมื้อนี้สู้กับมนุษย์ สู้กับคน สู้กับความโลภของคน อยากถืกเลขแต่บ่ทำบุญ ข้อยก็ถือว่าข้อยให้แบบ ให้เยอะแยะมากมายแล้วเนาะค่ะ ผู้ใดมีหยังทักไปในเพจเนาะค่ะ เพจกะแล้วแต่เจี๊ยบเนาะค่ะพี่น้อง เพจชื่อเดียว โปรไฟล์เดียวเนาะค่ะ กะแล้วแต่เจี๊ยบ แล้วกะเฟซบุ๊กเนาะค่ะ เฟซบุ๊กนาคนาคีกันหาโคตมะเนาะค่ะพี่น้อง ทักไปได้เลยเนาะค่ะ ผู้ใดที่จะร่วมทำบุญหรือใดๆก็ตามแต่ ผู้ใดอยากร่วมสร้างบารมีกับข้อยก็เฮ็ด ผู้ใดบ่เฮ็ดก็แล้วเนาะค่ะ เพราะว่าทุกๆครั้ง ตอนที่ข้อยให้หวยฟรีๆเนาะค่ะ ปีที่แล้วทั้งปี ยันต้นปีนี้ ยันมื้อนี้ ข้อยก็บอกแล้ว ถ้าได้โชคลาภร่วมทำบุญสร้างบารมีแน่เนาะค่ะพี่น้อง บ่ได้อยากได้ดอกค่ะเงิน เว้าตรงๆ บางคนก็บอกว่าข้อยอยากได้เงินจั่งซั้นจั่งซี้ ข้อยบ่อยากได้ดอกค่ะ ข้อยถืกเลขคู่งวดค่ะ ผู้ใดที่เป็นเอฟซีข้อยอีหลีน่าสิฮู้ ข้อยบ่ได้ถืกแค่ตำไทยนะคะ ตำน้อยตำลาวข้อยก็ ถ้าสิเล่นข้อยก็เข้าคู่มื้อค่ะ เบิ่งโลดสถิติ ข้อยหั้นอยากอยู่ซื่อๆ อยากอยู่เงียบๆ คู่มื้อนี่ คนที่ถูกหวยสามโต ปีที่แล้วจักงวด ปีนี้ยังบ่ทันหลุดน่ะ ให้เจ้าคิดเอาว่าเขาสิมีเงินเก็บบ่ ก่อนสิเว้าว่าเขาเห็นแก่เงินน่ะ สิท่าอาศัยบุญบารมีเขา สิท่ากินแฮงผู้อื่น กว่าเขาสิถืกเลข เขาก็เดินสายทำบุญ กว่าสิฮอดมื้อหวยออกน่ะ ข้อยไปบ่ต่ำกว่า 30 40 วัดน่ะ เอา คิดเอาอะ ทำบุญน่ะ ข้อยบ่ได้มาจัดแจงอิหยังมากมาย ก็ติดตามเอาโลด เฉพาะค่าน้ำมันเนี่ย เติมมื้อละเทื่อเนี่ย อาทิตย์นี้เนี่ย ตกมื้อละเทื่อนี่ สามวัดนี่ มื้ออื่นได้เติมอีกแล้วค่ะ เติมเทื่อละพันกว่า พันกว่าค่ะ เติมค่าน้ำมัน ข้อยสิเอาเงินมาแต่ไส ถ้าข้อยบ่ถืกเลข แล้วก็เงินเฮ็ดงานข้อย กว่าข้อยสิมาถึงจุดนี้ บอกได้เลยค่ะพี่น้อง สมัยแต่กี้บ่ เว้าแล้วก็เว้ายาวเนาะค่ะ สมัยแต่กี้บ่ พี่น้องเอ้ย ไปเลี้ยงงัวเลี้ยงควาย เก็บเห็ดหาหน่อไม้นี่ กินน้ำขี้ ขี้หยังก็เขาเอิ้น โบกควายอะ โบกตีนควายตีนงัว ข้อยก็กินมาแล้ว ข้อยบ่ได้สบายอย่างที่หมู่เจ้าคิดเด้อค่ะ กว่าจะมาถึงคุมื้อนี้ กว่าจะมีโชคมีลาภ กว่าจะทุกสิ่งทุกอย่างมันลงโต บางคนก็อิจฉาว่าข้อยถืกเลขหลายนู่นนั่นนี่ อย่าอิจฉาข้อยเถาะ ชีวิตข้อยมันบ่ปกติคือคนอื่นเขา เบิ่งข้อยไปอะ มันปกติบ่ล่ะ โอ้ย เนาะ จักสิว่าจั่งใด อยากถืกเลขก็ให้ทำบุญ แค่นั้นล่ะค่ะพี่น้อง บางคนที่ยังศรัทธาในโตเจี๊ยบเนาะค่ะ ในโตข้อยเนาะค่ะพี่น้อง ข้อยก็ให้แนวทางคือเก่า คำว่าศรัทธาต่อคนคนหนึ่งนี่ คือแบบ คือที่สุดนะ ผู้ใดบ่ศรัทธาในโตข้อยนี่ ข้อยเกินมักเด้ ผู้ใดบ่ศรัทธาในโตข้อยนี่ ข้อยมักแฮง เพราะว่าข้อยสิได้บ่ต้องซ่อยเหลือหั้นนะ บางคนเขาก็ศรัทธาในโตข้อย เห็นข้อยไปทำบุญหม่องหั้นหม่องนี่ ฝากทำบุญแหน่ คนเจี๊ยบ 5 บาท 10 บาท พัน 2,000 100 200 ก็แล้วแต่สิว่าไป บางคนมีน้อย 5 บาท 10 บาท ก็อนุโมทนาสาธุ คนเฮา มันยังดีกว่าพวกบ่อยากเฮ็ดหยังอยู่ดอก จอบ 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 สิจะเอาอย่างเดียว ไม่ไหวนะจ๊ะ ไม่น่ารักเลยนะจ๊ะ ตั้งแต่ข้อยถืกเลขมานี่บ่ มีอยู่ประมาณ ปีที่แล้วยันปีนี้ 2 ปี มีอยู่ประมาณสามท่านที่เลี้ยงน้ำข้อยเด้ ที่เลี้ยงน้ำข้อย ปกติก็ซื้อแดกเองได้อยู่ดอกน้ำนะพี่น้อง ซื้อแดกเองได้อยู่ ซ่าเงินถืกเลขนี่ กับเงินทำงานนี่ ก็ซื้อแดกเองได้อยู่ แต่ก็มีอยู่สามคน มื้อวานก็มีพี่อยู่เมืองนอกเนาะค่ะพี่น้อง เพิ่นร่วมทำบุญถวายผ้าไตรชุดใหญ่ แล้วก็เทียนพรรษาเนาะค่ะ ชุดหนึ่ง ก็อนุโมทนาสาธุเนาะค่ะพี่น้อง เพิ่นก็เลี้ยงน้ำข้อยมาน่ะ 600 เพิ่นก็โอนเกินจำนวนนั่นล่ะ ที่เหลือก็เลี้ยงน้ำข้อย อนุโมทนาสาธุบุญ อันนี้เขาเอิ้นว่ามีจิตเมตตาต่อกัน บางคนอยากให้ข้อยมีจิตเมตตา อยากให้หวยให้เบอร์ อยากได้เลขนำข้อย แต่บ่เคยเมตตาข้อย อยากให้ข้อยเมตตา แต่บ่เคยเมตตาข้อย ข้อยก็บอกแล้ว นะเมตตา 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 รวยไปพร้อมๆกัน ตัวคุณยังไม่เมตตาผู้อื่น และจะให้ผู้อื่นเมตตาคุณไม่ได้นะจ๊ะ ประมาณนั้น ทักมาว่าข้อยอีกว่าให้หวยบ่เบิดจั่งซั้นจั่งซี้ บาทหนึ่งก็บ่เห็นทำบุญนำ ผู้มันทักมาน่ะ บักกอกนี่สับหัวเอา ข้อยเป็นคนบ่ได้แบบ ข้อยเป็นคนแบบตรงๆ เด้อพี่น้อง ข้อยบ่เป็นคนเว้าจาหวาน นู่นนั่นนี่นะจ๊ะ ข้อยเป็นคนตรงๆ จ้า คิดจั่งใดเว้าจั่งซั้น ข้อยก็บ่ได้ดีเต็มร้อย แต่ข้อยก็บ่ได้เหี้ยนะจ๊ะ เอ้ย โอ๊ย บ่ทันแล้วล่ะ ไป แต่ข้อยก็บ่ได้เหี้ยเนาะ เด้อพี่น้อง ข้อยก็บ่ได้เลวนะจ๊ะ ข้อยเป็นคนเว้าตรงๆ อยู่แล้ว เข้าใจง่ายๆ สิเว้าอิหยังยาก ภาษามนุษย์อะ ข้อยเป็นคนตรงๆ อยู่แล้วจ้า เฮ้ย จักสิว่าจั่งใดล่ะ ก็เช่นเก่าเช่นเดิมแหละพี่น้อง ผู้ใดศรัทธาก็เฮ็ด ผู้ใดบ่ศรัทธาก็บ่เฮ็ด บางคนก็ถามเข้ามา เจ้าเฮ็ดหยังแหน่ ผ้าไตรชุดใหญ่ ผ้า USA ผ้าอิหยังล่ะ แพงๆ น่ะ ก็ประมาณ ชุดละ 8,000 เนาะค่ะ รวมเบ็ดเสร็จทุกสิ่งทุกอย่างล่ะ ชุดใหญ่ก็ 8,000 ชุดเล็กก็ 3,500 เทียนคู่ละ 1,400 เพราะว่าเป็นเทียนแท่งใหญ่ๆ ส่ำลำขา ก็แพงแหน่ ถวายก็ถวายดีๆ เลยค่ะ คนชื่อเจี๊ยบอะ เล็กๆ บ่เฮ็ดค่ะ ต้องใหญ่ๆ ยิ่งใหญ่ ถ้าข้อยสิเฮ็ดหยังน่ะ เสียเงินบ่ว่าเสียหน้าบ่ได้เด้ข้อยนี่ บอกโลด เสียเงินบ่ว่าเสียหน้าบ่ได้ เฮ็ดบุญก็ต้องเอาแต่ของดีๆ ถวายพระสงฆ์องค์ข้าเจ้า สาธุ ข้อยก็ถวายแต่ของดีๆ ผ้าตรงผ้าไตรทุกสิ่งทุกอย่าง อลังการไปเลยค่ะ เสียเงินบ่ว่าเสียหน้าบ่ได้ค่ะ คนชื่อเจี๊ยบเนี่ย ขอร้องๆ บางคนก็ว่าสิถวายอิหยังดูแท้ผ้าไตร เอาเรื่องของข้อย แต่ถืกเลขก็ยังอยากถืกทุกงวด ถวายผ้าไตรก็ถวายทุกงวดตั๊ว ทำบุญก็ทำบุญตลอดตั๊ว แต่เลขก็ยังอยากถืกทุกงวด แม่นบ่ล่ะ งวดนี้ก็เช่นเก่าเช่นเดิมค่ะพี่น้อง แต่อาจจะมีเพิ่มเติมมาเล็กๆ น้อยๆ งวดนี้ก็ยึดเลขวัดเขาสิงโตเป็นหลักเนาะค่ะ เลขบารมีปู่พญานาคราช บารมีแม่เจ้าถ้ำ บารมีท่านปู่ฤาษี โดยเฉพาะท่านพ่อพญายักษ์เนาะค่ะพี่น้อง อยู่วัดเขาสิงโต ปู่องค์ดำพญานาคราชที่อยู่เขาสิงโตคือที่สุดเนาะค่ะ อย่าลืมว่าข้อยเป็นคนที่นับถือปู่พญานาคราชทุกๆ พระองค์ ตระกูลที่ข้อยนับถือแล้วก็ผูกพันที่สุดก็คือกันหาโคตมะ ตระกูลสีดำนาคเฝ้าทรัพย์เนาะค่ะพี่น้อง ก็ว่างๆ เดี๋ยวจะพาพี่พาน้องเนาะค่ะ ไปวัด ขออภัยพี่น้อง ไปอุทยานหลวงปู่โสดเนาะค่ะ ไปสร้างปู่องค์ดำแสนสิริจันทา องค์ที่เจี๊ยบนับถืออีกองค์หนึ่งเนาะค่ะพี่น้อง ตามกำลังตามศรัทธา ผู้ใดผ่านไปผ่านมาเนาะค่ะ อุทยานหลวงปู่โสด อย่าลืมแวะทางปุกทำบุญ โอ้ย เว้าจนลิ้นพันกันพี่น้อง อย่าลืมแวะทำบุญเด้อพี่น้อง ศักดิ์สิทธิ์แฮงหม่องหั้น ผู้ใดอยากได้โชคลาภไปขอเอาเลยค่ะ สิ่งเดียวที่จะนำไปเบิกเป็นตัวเลขโชคลาภได้เนาะค่ะ ก็คือบุญค่ะ บุญค่ะ บ่ต้องไปบนบานศาลกล่าวค่ะ บางเทื่อเฮาบนบานศาลกล่าว เฮาก็หลงๆ ลืมๆ บ่ได้ไปแก้บน ก็สิยุ่งยากกับชีวิตอีก แม่นบ่ล่ะพี่น้อง เฮาก็เอาบุญไปแลกเอาค่ะพี่น้อง บุญค่ะ บุญแลกเอาเลยค่ะ คนมีบุญไปไส เทวดา องค์เทพเทวา สิ่งศักดิ์สิทธิ์ก็เมตตา ถ้าเฮาเป็นคนมีบุญ มีพื้นฐานที่ดี พื้นฐานจิตใจที่ดีเนาะค่ะ องค์เทพเทวา สิ่งศักดิ์สิทธิ์ ปู่พญานาคราช เพิ่นเมตตาเสมอค่ะ เฮาเป็นผู้น้อย เฮาเว้ากับองค์เทพเทวา สิ่งศักดิ์สิทธิ์ เฮาก็อ่อนน้อมถ่อมตนเนาะค่ะพี่น้อง ถ้าเว้ากับมนุษย์ที่มันเป็นมนุษย์หูกินน่ะ มนุษย์หูกินน่ะ เฮาก็เว้าก็อีกสไตล์หนึ่งเนาะค่ะพี่น้อง บางคนที่ติดตามข้อย เว้าตรงกับเว้าหมาบ่แดก เว้าบ่ม่วนนี่มันคนละอย่างเด้พี่น้อง เว้าหมาบ่แดกกับเว้าตรงนี่มันคนละอย่างเด้ พิจารณาแล้วก็แยกแยะนะจ๊ะ บางคนก็ขำเด้ ข้อยเว้า ข้อยบ่ได้เว้าให้ขำพอเม็ดเลยเด้ ข้อยก็เว้าตรงๆ เว้าในสิ่งที่แบบข้อยคิด สไตล์ข้อยจั่งซี้อยู่แล้ว ข้อยอะลองใจเบิดแหละ ข้อยลองใจเบิดแหละ ผู้ใดมันสิเป็นจั่งใด ข้อยลองใจเบิ่งสันดานมันเบิด ลองบ่มีผลประโยชน์ให้มันน่ะ ลองบ่ให้หวยมันจัก 2-3 เดือนนั่น เดี๋ยวมันก็แสดงธาตุแท้ออกมา มันสิได้ฮู้ว่าคบเฮาด้วยจิตใจที่บริสุทธิ์ หรือว่าคบเฮาด้วยแบบผลประโยชน์ ลองแสดงตัวตนแบบ ลองเฮ็ดให้เจ้าของบ่มีผลประโยชน์กับมันน่ะ เดี๋ยวสันดานมันก็ออก เดี๋ยวก็ฮู้ว่าผู้ใดคบเฮาจริงบ่จริง ประมาณนั่นล่ะ ข้อยเฮ็ดมาแล้ว ข้อยบ่ให้เลขมันจักงวดวะ สองงวด ข้อยบ่ให้มันสองงวด ลองจิตใจมันเบิ่ง ผลสุดท้ายก็อย่างที่ข้อยคิดนั่นล่ะ คนเฮามันลองใจเบิ่งก็ดีเด้ ถ้ามันเป็นคนดีอีหลีหั้นบ่ ผู้ใดลองใจจั่งใดมันก็ธาตุแท้ดีๆ มันก็ยังคงอยู่ แต่ถ้าข้างในมันธาตุแท้เหี้ยๆ หั้นบ่ ลองใจเบิ่งสองสามเทื่อนี่ มันก็แสดงออกนี่ เว้าติดเว้าขัดละกู โอ้ย นั่งขายยาขี้บู้ บ่แม่นดอก ข้อยเมื่อย ข้อยขับรถแต่ตี 5 ข้อยขับรถแต่เช้า ข้อยขับรถแต่เช้าๆ ข้อยเมื่อย ข้อยก็เลยนั่งจอดปั๊ม กำลังคิดอยู่ว่าสิกินหยัง ตอนนี้เหลือเงินอยู่ 100 เดียวในกระเป๋า ตู้เอทีเอ็มก็บ่มี โอ้ย บัตรเครดิตเด้ บัตรเครดิตอิหยัง สิกินข้าวข้างทางนี่ สิไปเอาบัตรเครดิตรูด เขาก็ว่าแหละ บางร้านก็บ่ได้มีสแกน ชีวิต ตายแล้ว มีเงินก็ใช่ว่าจะเอาออกมาใช้ได้เนาะ ชีวิต เฮ้ย ประมาณนั้นล่ะค่ะ ไผศรัทธาก็เฮ็ด ไผบ่ศรัทธาก็บ่เฮ็ด เพราะว่าปกติก็ทำบุญใช้เงินเจ้าของอยู่แล้วค่ะ แต่มื้อวานก็พี่อยู่เมืองนอกก็ทักมาทำบุญถวายผ้าไตรชุดใหญ่ แล้วก็เทียนพรรษาซ่อย ก็ถือว่ายังมีบุญอยู่เนาะค่ะพี่น้อง ก็ได้แค่แบบตั้งจิตอธิษฐานเนาะค่ะ ว่าผู้ใดจะมีบุญสัมพันธ์ ว่าผู้ใดจะมาสร้างบุญสร้างบารมีอีหลีเนาะค่ะพี่น้อง ประเด็นดราม่ามื้อวานเนาะค่ะ สิ่งที่ข้อยเว้าไป บางคนเพิ่นก็ เออ มันก็แม่นคือเจ้าเว้าแหละ ลองใจคนเบิ่งมันก็ฮู้สันดาน เออ มันก็จริงนะทุกคน ไม่ต้องกลัวค่ะ งวดนี้ให้แน่นอนค่ะ ให้ตัวเดียว บ่ตัวเดียวดอกพี่น้อง ขอแถมไปจักสามสี่ตัวก็แล้วกัน เพราะว่าให้ตัวเดียวหลายมันก็ไปยุ่งกับคนอื่นหลาย มันก็สิโพดไปหั้นนะ ผู้ใดอยากได้แนวทางเร็วก็แล้วแต่บุญวาสนาเนาะค่ะ ผู้ใดที่อยากร่วมทำบุญก็ทักมา ถ้าผู้ใดทักมาย้านได้ทำบุญอย่าทักมาเด้อพี่น้อง อยู่ซื่อๆ ค่ะ เพราะว่าทุกสิ่งทุกอย่างก็ขึ้นอยู่กับบุญสัมพันธ์ บุญบารมีเฮา อย่าศรัทธาอย่างเดียวค่ะพี่น้อง อย่าศรัทธาอย่างเดียว คำว่าศรัทธาผู้ใดก็เว้าได้ค่ะ ยกเว้นการกระทำ สร้างบุญบารมี ใช้การกระทำค่ะ คนซื่อเจี๊ยบคบคน คบที่การกระทำเนาะค่ะพี่น้อง บ่ได้คบที่แบบคำเว้าหวานๆ นะจ๊ะ โอเคค่ะพี่น้อง เดี๋ยวไปเจอกันวัดหลวงปู่ทิมเนาะค่ะพี่น้อง วัดละหาดไร่เนาะค่ะ ไปขอเพิ่งบารมีท่านปู่เนาะค่ะพี่น้อง มื้อแลงสามห้องรวดตำน้อยเนาะค่ะ ยันตำลาวเนาะค่ะพี่น้อง โชคดีเฮงๆ มื้อแลงอยากให้ถืกสามตัวตรงอีหลีพี่น้อง สำหรับตำลาวอยากให้มาสามตัวตรง ผู้ใดที่ร่วมทำบุญมาแล้ว ถ้าบ่ได้ก็สองตัวก็เอาเนาะค่ะพี่น้อง สุดแล้วแต่บุญพี่น้อง แต่ใดๆ ก็ตามแต่ เดี๋ยวจะไปทำบุญแล้วก็ตั้งจิตอธิษฐานให้พี่น้องเบิดซุคนค่ะ ที่ร่วมทำบุญมาเนาะค่ะพี่น้อง วันอาทิตย์วัดแม่ย่าซอมเนาะค่ะพี่น้อง วัดเขาสิงโตอาจจะเป็นวันจันทร์เนาะค่ะพี่น้อง อาจจะให้แนวทางวันจันทร์เนาะค่ะ จะไปขอจุดเลขธูปอยู่ในถ้ำพญานาคราชวันจันทร์เนาะค่ะ สำหรับเลขวัดเขาสิงโต ยึดเลขวัดเขาสิงโต แล้วก็เลขบารมีปู่องค์ดำนาคราชเนาะค่ะพี่น้อง แล้วก็เลขวัดหลวงปู่ทิมที่เจี๊ยบกำลังจะไปหยิบเนาะค่ะ มื้อนี้เป็นหลักสามสถานที่ สี่ค่ะ เพิ่มวัดแม่ย่าซอมมาอีก มันต้องมีเลขตัวใดล่ะตรงกัน แต่ใดๆ ก็ตามแต่เนาะค่ะ เพราะว่าเจี๊ยบได้ขอแนวทางรัฐบาลไว้เนาะค่ะ อยู่วัดเขาสิงโตเนาะค่ะพี่น้อง เก้างวดติด เพราะว่าเฮาเคยได้จากสถานที่ตรงนั้นมาแล้ว บารมีปู่พญายักษ์ บารมีท่านปู่พญานาคราช บารมีท่านแม่เจ้าถ้ำ ท่านพ่อเจ้าถ้ำ บารมีท่านปู่ฤาษีสามพี่น้องก็เคยให้เฮามาแล้วเนาะค่ะ เก้างวดติด ก็ขอไว้เก้างวดติด งวดเมื่อกี้เป็นงวดแรกเนาะค่ะ เหลืออีกตั้งแปดงวดเนาะค่ะ ผู้ใดศรัทธาก็เฮ็ด ผู้ใดบ่ศรัทธาก็บ่ได้ว่ากัน ขอบคุณพี่น้องเบิดซุผู้ซุคนค่ะ ที่เข้าใจในเจตนาของข้อยเนาะค่ะ บ่ได้เบิ่งแค่คำเว้าเนาะค่ะ ว่าข้อยเว้าตรง เบิ่งการกระทำของข้อยเด้อพี่น้อง ว่าข้อยเฮ็ดส่ำใด อย่าไปเบิ่งคำเว้า เวลาคบคนให้เบิ่งที่การกระทำ อย่าเบิ่งคำเว้าของมันค่ะพี่น้อง บางคนเว้าจาหวานๆ มันก็อาจจะแทงข้างหลังเฮาจึกๆๆๆ เป็นฮูพรุนเบิดละ ศรัทธาอย่างเดียวบ่ได้ค่ะ ย้ำอีกรอบ ศรัทธาอย่างเดียวบ่ได้ค่ะ ต้องทำบุญสร้างบารมีให้เจ้าของเนาะค่ะพี่น้อง เฮงๆ รวยๆ ค่ะ วันที่ 16 กรกฎาเนาะค่ะพี่น้อง วันที่ 16 กรกฎา สิงหาวันเกิดข้อยเนาะค่ะพี่น้อง เพราะว่าใกล้ๆ วันเกิดข้อย โดยเฉพาะช่วงวันเกิดข้อย 16 สิงหาวันเกิดข้อยเนี่ย แตกสามโตคู่ปีเด้อค่ะ ผู้ใดที่ติดตามมาเนาะค่ะพี่น้อง เฮงรวยปัง ผู้ใดที่มีหนี้มีสินก็ขอให้มีเงินเคลียร์หนี้เคลียร์สินให้หมดเนาะค่ะ ภายในปี 68 ก็ขอให้พี่น้องเอฟซีเบิดซุผู้ซุคน พี่น้องสายบุญทุกๆ ท่านเนาะค่ะ ผู้ใดเป็นหนี้เป็นสินอยู่ก็ขอให้มากด้วยโชคลาภเนาะค่ะพี่น้อง มีเงินใช้หนี้ใช้สิน เคลียร์หนี้เคลียร์สินให้เบิดเด้อ ปี 68 ค่ะพี่น้อง น้อมส่งผลบุญ น้อมอนุโมทนาสาธุในทุกๆ บุญค่ะพี่น้อง ขอบคุณค่ะ